당신을 삼키는 목소리. 안녕하세요. 책 읽어주는 방울뱀입니다. 오늘 여러분과 함께 나눌 책은 김유은 작가님의 모든 사람에게 좋은 사람일 필요는 없어입니다. 두 번째 챕터에 좋은 글을 함께 나눠볼 텐데 일상의 작은 행복에 대한 글입니다. 오늘 하루가 아무런 흥미 없이 지나갔다고 해도 당신이 살아온 이 하루를 먼 훗날 추억해볼 때 그립고 좋았던 기억일 겁니다. 그럼 오늘 하루를 추억하러 출방을. 언젠가 그리울 오늘일 테니 일상의 작은 행복을 발견했을 때, 언젠가 그리울 오늘일 테니 짧은 봄이 다 지나가기 전에 동생과 함께 부모님 댁에 갔다. 바쁘다는 핑계로 오랜만에 찾아간 부모님 댁의 내 방은 두어 달 전쯤에 갔던 그 모습이었다. 먼지 쌓이지 않은 책상이며 책장, 피아노까지 모든 게 그대로였다. 식탁에는 내가 좋아하는 달걀말이와 갈비찜이 있고 냉장고를 열어보면 딸기며 아이스크림 같은 나와 동생이 잘 먹었던 음식들로 채워져 있었다. 딱 하룻밤을 자고 가기로 했었다. 따지고 보면 24시간도 안 되는 시간이다. 우리가 함께 지낼 하루를 부모님은 그토록 기다리고 계셨던 게 느껴졌다. 아빠는 살갑게 표현할 줄 몰라서 많이 먹으라는 말로 그간 느끼셨을 그리움을 말씀하셨다. 반찬을 슬쩍 앞으로 밀어주는 행동으로 애정을 보여주셨다. 젊은 날에 취미로 보디빌딩을 하셨던 아빠는 이제 많이 말라 있었다. 좁아진 어깨며 깊어진 팔자주름이 시간의 흐름을 말해줬다. 항상 나를 다정히 바라봐 주시던 따뜻한 눈동자는 그대로였다. 엄마는 정신이 없어서 염색하는 걸 깜빡했다고 부끄러워했다. 회색이 되어버린 머리카락이어도 그녀는 여전히 소녀 같았다. 손가락 마디가 굵어져 버렸지만 고운 손길은 여전했다. 염색하지 않아도 예쁘다고 말하는 아빠의 말에 엄마는 수줍게 웃었다. 밥을 먹은 후 집 근처 공원에 가서 산책하자고 부모님 손을 이끌어 나왔다. 내 팔짱을 끼는 엄마와 다르게 아빠는 다 큰 딸의 손을 잡는 게 어색하신지 엄마와 나를 앞서서 쭈뼛쭈뼛 걸어가고 있었다. 어릴 적 내가 그랬듯이 아빠 같이 가요 라고 불러세웠다. 단단한 아빠의 손을 잡고 따뜻한 엄마의 손도 잡았다. 포근한 부모님의 손을 잡고 걸어가는 모든 걸음은 참 다정했다. 벚꽃이 많이 져버렸구나. 아쉽다는 듯이 말하는 아빠의 목소리가 들렸다. 나는 그래도 예쁘다고 웃으며 대답했다. 우리 넷은 대화 없이 하얀 꽃비가 내리는 거리를 걸었다. 이제는 말하지 않아도 잡고 있는 손의 온기만으로도 서로가 얼마나 사랑하고 있는지 느껴져서 행복한 산책길이었다. 가끔 보내오는 밥 잘 챙겨 먹으라는 아빠의 문자 메시지에 들어있는 마음이 무엇인지 알 수 있다. 예고 없이 도착하는 엄마가 보낸 택배에 담겨있는 애정이 얼마나 큰지도 안다. 보고 싶다는 말 대신에 밥 챙겨 먹으라는 아빠의 메시지도 얼려서 보내온 엄마의 반찬에 꾹꾹 눌러 담은 사랑한다는 뜻도 다 느낄 수 있다. 솜사탕을 닮은 날이었다. 어릴 적 이런 봄날에 부모님이랑 나들이를 하면 솜사탕을 사주시곤 했다. 손이 끈끈해질 때까지 신나서 먹었던 그날의 봄이 생각난다고 말했다. 아빠는 소리 없이 미소를 지었고 엄마도 오늘은 솜사탕을 파는 아저씨가 없어서 아쉽다며 웃음을 지었다. 우리 모두 다 같은 추억을 꺼내보고 있었다. 머리띠부터 신발까지 온통 캐릭터가 그려진 것을 입고
솜사탕을 들고서 신나하는 동생과 내가 있었다. 넓은 어깨에 건장한 체격의 멋진 아빠가 팔을 벌려 나를 안아 올리고 있었다. 검은 머리에 흰 피부의 예쁜 엄마가 동생 손을 잡고 함께 웃고 있던 어느 봄날이 우리에게 있었다. 사진을 찍자고 핸드폰을 꺼내 들었다. 넷이 나란히 꼭 붙어서 내 핸드폰 액정을 바라보고 웃었다. 오늘은 사진으로 잘 담아두었다. 찰칵 소리에 맞추어 활짝 웃는 부모님의 미소가 저장되었다. 언젠가 그리울 오늘일 테니 사진을 메모와 함께 저장해 두었다. 2019년 어느 봄날. 다시 태어나도 내가 엄마 딸 할래요. 나의 엄마는 무명 수필 작가이다. 그녀는 대학교를 졸업하고 등단하게 됐다. 작은 문예지에 등단이 되었던 날, 그게 무척이나 행복해서 눈물이 나올 정도였다고 하니 얼마나 기뻤는지 알 수 있었다. 생각보다 수필 작가로서 살아갈 수 있는 세상은 어려웠다. 엄마가 전공하고 있었던 것과도 전혀 다른 작가라는 분야에서 생존하는 것이 고단했다고 한다. 엄마는 20살 때부터 연애했던 아빠와 결혼을 했고 지금까지 쭉 주부로 살아오셨다. 누구의 부인, 누구의 엄마로만 살아온 우리 엄마는 아마 지금도 글을 쓰고 싶으실 것이다. 나의 신간이 나와 북콘서트를 열거나 강연회에 출강을 나갈 때면 나는 종종 엄마 생각을 한다. 기억 니은 같은 한글의 시작부터 글에 대한 모든 것을 어렸을 때부터 그녀에게 배워왔었다. 엄마의 삶을 선택한 그녀 덕분에 나는 이렇게 나의 꿈을 이뤄낼 수 있었다. 엄마는 이제 글 쓰는 것도 재미가 없고 책 읽는 것도 지루하다고 말한다. 그녀의 말과는 다르게 서재며 거실 곳곳에는 엄마가 읽고 있는 책이 놓여 있다. 책을 열어보면 곳곳에 밑줄을 긋거나 작은 메모를 해놓은 흔적들이 보이고 새로 나온 신간에 대한 소식도 나보다 더 관심이 많다. 엄마가 아빠와 같이 헌책방에 가서 절판된 책을 구했다고 신나했던 것도 보았다. 작년에 아빠가 선물한 엄마의 노트북에는 그동안 적어오신 수많은 글이 잠들어 있는 것도 안다. 매일 일기를 쓰듯이 하루를 기록하는 것을 종종 옆에선 보곤 했었다. 누군가가 나에게 가장 좋아하는 작가가 누구냐고 물어보면 그동안 거짓말을 해왔었다. 남들이 다 알 수 있는 유명한 작가 이름을 말하면서 그분의 글을 좋아한다고 말했다. 솔직하게 말하면 내가 가장 존경하고 사랑하는 작가는 세상 사람들이 잘 모르는 무명 작가인 나의 엄마이다. 담담하게 그리고 포근하게 글을 써내려가는 온기 어린 그녀의 문체를 사랑한다. 독자로서 나는 오랜 시간 동안 엄마의 팬이었다. 세상에 알려지지 않은 수많은 엄마의 글들을 읽으면서 나는 더없이 아름다운 글자들 속에서 자라왔었다. 어릴 적 기억의 엄마는 미소가 유난히 아름다웠던 여자였다. 나의 유치원 하원길에 마중 나와서 팔 벌려 날 안아주던 고운 여인이었다. 집에 들어가면 카스텔라나 도넛 같은 엄마가 직접 만들어준 간식이 매일 식탁에 올려져 있었다. 빵을 집어다가 거실로 조르르 달려가 엄마랑 나란히 앉아 보내던 오후의 시간이 가장 좋았다. 빵가루가 우수수 떨어져도 그저 맛있게 먹으라며 내 뒷머리를 쓰다듬어 주던 그녀의 손길이 좋았던 것일 수도 있다. 방에 들어가서 숙제를 하는 것보다는 거실에서 네모난 상을 펴고 엄마와 마주보며 숙제하는 것을 좋아했다. 나는 숙제를 하고 엄마는 원고지에 끊임없이 무엇인가를 적었다. 사각거리는 소리만 들리는 그 순간이 참 행복했었다.
거실 안쪽에 있는 전축에서 엄마가 틀어놓은 노래가 나오고 엄마와 나는 소파에 나란히 앉아 책을 읽었던 저녁은 무척이나 포근했었다. 나는 햇님 달린 같은 전래 동화책을 주로 읽었고 그녀는 매번 다른 책들을 읽었다. 놀이터에 나가서 친구들과 노는 것보다 엄마와 함께하는 그 시간이 더 좋았다. 엄마라는 직업이 무엇보다 소중하다고 말한다. 내가 좋아하는 반찬을 더 맛있게 해주고 싶어서 연구하는 것도, 계절이 바뀔 때쯤이면 나에게 어울릴 만한 옷을 골라서 선물해 주는 것도, 그리고 본인의 문체를 닮은 나의 책을 하루에 몇 번씩 보는 것도 표현할 수 없을 만큼 벅찬 시간이라며 웃음 짓는다. 이렇게 글을 쓸 때마다 나는 그녀가 보고 싶어진다. 나와 내 동생의 엄마로 한 번 더 살 수만 있다면 다음 생에도 태어나고 싶다는 그녀가 서글프게 그리워진다. 늘 미안하고 부족한 많은 딸이지만 그녀만 괜찮다면 나는 다음 생에도 엄마 딸로 태어나고 싶다. 제 컴퓨터 바탕화면엔 저희 가족이 환하게 웃는 사진이 있습니다. 내가 어떤 일을 해도 나를 믿어주고 응원해주는 우리 가족. 회사 일에 치여, 상사의 잔소리에 치여, 공부에 치여, 가족의 소중함을 모르고 지나칠 때가 우리 너무 많습니다. 내가 짜증을 내고 화를 내고 방문을 콱 닫으면서 들어가면 대꾸 없이 나를 뒤에서 바라봐주는 가족. 어깨 좀 주물러 달라고 하면 뭐가 그리 귀찮았든지 하는 둥 마는 둥 해주고, 좀 더 해주면 안 되냐는 말을 뒤로 하고 매정하게 돌아섰는지, 손잡고 팔짱을 끼면 뭐가 그리 부끄럽다고 몇 걸음 가다가 빼고 혼자 먼저 걸어갔는지, 이 세상 사람들이 다 나에게 등을 돌려도 언제나 내 편이 되어주는 가족과 이번 설엔 좋은 추억 남겼으면 좋겠습니다. 이쁘게 차려입고 또 한 번 웃으며 사진을 남겨야겠네요. 언젠가 훗날에 이 날을 추억할 수 있도록. 곧 있으면 설날이죠. 잠시 가족과 친척과 쉬어가는 시간을 기다려가며 우리 남은 한 주도 화이팅 해봤으면 좋겠습니다. 오늘 하루도 수고 많으셨고요. 방울뱀 항상 기억해주세요. 딸랑딸랑.